콧골이 순환기 30년 드디어 해결했습니다. 실제 경험담. 평범했던 나에게 콧골이로 시작된 변화. 안녕하세요. 저는 2025년 현재 65세 중년 남자입니다. 저는 35세 이전까지는 잠잘 때 코를 골지 않았는데 언제부턴가 아내가 코를 심하게 곤다면서 잠을 잘 수 없으니 각방을 쓰자고 하여 그때부터 콧골이로 인한 순환이 시작되었습니다. 처음에는 단순히 피곤해서 그렇겠지 하고 가볍게 넘겼습니다. 주변에서는 피곤하면 코를 곤다는 얘기를 주로 많이 하여 피로하다는 핑계에 위안을 삼았습니다. 그러나 일상생활에서 많은 불편이 야기되었습니다. 일상을 잠식해온 콧골이의 고통. 유독 다른 사람보다 콧골이가 너무 심해 옆방에서도 잠을 설칠 정도였습니다. 정작 저는 제 콧골이 소리를 듣지 못하니 심각성을 제대로 인지하지 못하고 나는 코를 전혀 안 골아라고 우기곤 했습니다. 잠은 항상 가면 상태가 되어 잠을 자도 꿈만 꾸고 항상 예민한 상태로 밤을 보냈습니다. 아침에 일어나면 항상 혓바닥이 말라까칠하고 하얀 백태가 잔뜩 끼어 입 냄새도 심했습니다. 매일 칫솔질도 시간을 많이 들여야 하는 불편과 구강청 결제를 항상 사용해야 하는 불편을 감수해야 했습니다. 낮에도 시도 때도 없이 졸리고 사무실 책상에 앉아조는 경우도 종종 있어 동료들로부터 놀림도 자주 받았습니다. 특히 장거리 운전 시에는 휴게소마다 들러서 잠시 눈을 붙여야만 해서 이동 시간도 많이 걸리곤 했습니다. 회사에서 동료들과 출장을 가면 1인 1실이 안 되는 경우가 많아 저의 콧골이로 인한 동료들의 불편을 줄이기 위해 개인 돈을 지불하면서 따로 방을 잡아야 했습니다. 콧골이로 인한 불필요한 지출이 발생했습니다. 예비군 동원 훈련 때는 제 콧골이 때문에 내무반 전체가 잠을 설쳐 부대에 부탁해 바깥에서 텐트를 치고 잔 경험도 있습니다. 고속버스나 기차에서도 깜빡 잠이 들면 코를 골아 주변의 따가운 시선을 받아 잠들지 않으려 애쓰기도 했습니다. 그래서 항상 긴장 상태로 이동해야 했습니다. 모임에서 단체로 여행을 가면 항상 콧골이 때문에 걱정이 앞서 여행 자체가 즐겁지 않아 자연스럽게 불참하게 되었고 불필요한 오해도 생겼습니다. 이렇게 콧골이는 사회생활에서 많은 불편함을 주었고 매사에 자신감도 떨어졌습니다. 끝없는 시도와 좌절 그리고 기적 같은 변화. 스마트폰이 보급되면서 제 콧골이가 얼마나 심한지 녹음을 해봤는데 제가 생각했던 것보다 훨씬 심각하다는 것을 깨닫고 충격을 받았습니다. 병원 진료도 받아보고 약을 처방받아봤지만 일시적인 효과에 지나지 않았습니다. 콧골이 방지 수술도 알아봤지만 의사나 주변 사람들 이야기로는 2-3년 지나면 재발한다고 하여 수술은 하지 않았습니다. 입안에 넣는 마우스피스, 코에 걸어 자석으로 고정하는 코걸이 제품, 콧등에 붙이는 강한 접착 테이프, 턱과 얼굴 전체를 조여주는 마스크, 코에 끼워 공기를 불어넣는 제품, 입에 붙이는 테이프 등등 별의별 제품을 다 사용해봤지만 저에겐 별 효과가 없었습니다. 마지막으로 병원에서 양압기 CPAP 사용을 권하여 임대하여 써보았습니다. 콧골이 개선 효과는 분명히 있었습니다. 효과는 좋았지만 마치 중환자실 인공호흡기 같은 장비를 머리에 쓰고 자야 한다는 게 심리적으로 너무 우울하고 움직임도 불편해서 며칠 사용해보고 포기했습니다. 그렇게 뻔히 콧골이의 심각성을 알면서도 거의 포기 상태로 시간을 보냈습니다. 그러던 어느 날 친구가 자기도 콧골이로 힘들었는데 이 약을 사용하면 괜찮아질 거야 라며 스프레이 제품을 하나 건네주었습니다. 설마 효과가 있을까 하는 의구심을 가지고 한번 사용해봤습니다. 물론 스마트폰으로 콧골이 녹음도 했습니다. 마침내 찾아온 평온한 밤. 다음날 아침 정말 기분이 개운하고 입안도 깨끗하여 두 눈을 의심했습니다. 결정적인 것은 녹음된 소리를 확인했을 때였습니다. 녹음된 소리를 들어보니 새근거리는 평온한 호흡 소리만 들렸습니다. 깊은 숙면을 취했다는 걸 처음으로 느꼈습니다. 눈만 감으면 꾸던 꿈도 꾸지 않아 너무 좋습니다. 친구에게 너무 고마워서 초밥 정식을 사줬습니다. 바로 그 스프레이 제품을 3통 구입하여 지금 3개월째 사용 중입니다. 아침마다 너무 상쾌하고 낮에도 졸지 않아 업무에 집중할 수 있고 무엇보다 매사에 자신감이 생겼습니다. 이제 주변에서 콧골이로 고민하는 사람이 있으면 자신있게 저의 경험담을 이야기합니다. 물론 사람마다 건강 상태가 다르고 콧골이의 원인도 다를 수 있기에 저에게 효과가 있었던 방법이 모든 분들에게 동일하게 적용되지는 않을 수 있습니다. 각자에게 맞는 치료법이나 제품을 찾는 것이 중요합니다. 하지만 저는 수십 년간 콧골이로 고통받으며 시도할 수 있는 거의 모든 방법을 다 해보고 나서 얻은 소중한 경험을 여러분과 나누는 것입니다. 제 이야기가 콧골이로 힘들어하시는 다른 분들께 조금이나마 도움이 되고 공감을 얻을 수 있으리라 확신합니다. 부디 여러분도 콧골이에서 해방되어 건강과 자신감을 회복하시고 매일매일 즐거운 일상을 되찾으시길 진심으로 기원합니다. 내용이 공감되셨다면 좋아요와 구독 눌러주시면 더 좋은 정보로 찾아뵙겠습니다. 제가 사용하고 있는 제품에 관한 정보는
고정 댓글 링크를 누르시거나 콧꼬리의 불편한 진실 영상을 참고해 주시면 감사하겠습니다. 앞으로도 여러분께 더욱 좋은 정보를 만들기 위해 노력하겠습니다. 끝까지 시청해 주셔서 진심으로 감사드립니다.